they benefit from games สวัสดีครับพบกับลุงพีอีกแล้วนะฮะในเกม Confuse Minecraft ครับผมพบกับเจ๊ก๊อปเหมือนเดิมครับเย้สวัสดีจ้าจุ๊กๆๆพี่มีเนื้อเหรอเนื้อป่ะมีป่ะมีเอ้ยไปเอาไอ้เอาอันนี้ก่อนขนมปังก่อนฮะรู้สึกว่าลืมเรื่องอาหารการกินเลยเราไม่สนเรื่องอาหารการกินเลยเราขึ้นไปก่อนเจ๊เหลือไอ้นี่เดียวเองอะหิวแล้วลุงช่วยด้วยบันดังจึกจึกคุณน่ะผมก็หิวผมก็หิวแล้วลงอยู่ไหนไม่รู้เอ้าคุณให้เราด้วยเราอยู่ไหนไม่รู้อ่ะตามดินมาดินอยู่ไหนไม่มีเลยอ่ะโอ้ยลงเอามาให้บ้างดิจะตายแล้วโอเคพร้อมยังพร้อม Let's go shall we okay help me please no I'm stuck no where are you now I'm right behind you Okay, seriously, I want to talk in English right now. I speak English because I want to communicate with you guys in English version. That's how you make some noise. It's kind of no, it's already dead. Don't worry. Get up here. You just press a space bar. Press whole space bar get here. Yeah. Okay. Press whole space bar. Okay.I will leave a torch here and will kill some zombie here because I heard that sound around here. Yes. So, I found gold. Okay, you can dig it. You have an iron pickaxe. You can do it. Get out. Batman and Waze. Oh, so close. Too close. I saw the Batman. Where is Robin? I would like to say that I introduced my sister to speak English. It means I want to prepare for my subscribers that next year or next year, right? That Thai will become ASEAN. ASEAN, yes. So we have to talk in English properly. And which means we have to learn a lot. Which means learn, I mean to say. So you guys, if you want to learn with me, to study with me. So, okay, let's make it clear. So if you got interested in this, go to my website, unclepapa.com, and leave a message in the contact site. And so you ask your parent and leave parent numbers.Beating I found some trick when we score the mouse, they will change the two for us. It's not a trick, it's the basic of the game. I just found that. I have to say that we are lost now. Why? What's that? So, it's your fault? Oh no. I follow you, huh? That mean you are lost.Only you. I remember that we climb at the water. Waterfall, right? Yeah, waterfall, right? So we have to find a waterfall because right now we have to look around and find this waterfall, I guess. Right? This waterfall, and this is not good. What are you doing? You just spin around your mouse and look at me that... Oh no! God, please help me. Help me through this nightmare. Help me through this nightmare. I don't want to be stuck in here. I just think that this is not a good idea. Oh, okay, I know that. So we have to go right here. Okay, so we have to climb out.Climb up, and it's the wrong way. So we have to go down. Yes, this way, I think. Yes, it's the circle of veins. Oh my. It's the wrong way all along. So we have to dig it two holes. That means that we have to dig it two ways. Don't do that. You just stay here.Stay here. Okay, no. Get down here. Okay. I will go first. Okay. Bye first. Bye bye, my sister. How? Bye bye. We shall see soon.
อ้าวแล้วเราล่ะ Sorry your number is dial is not get penalty Okay we have to end our conversation like right now in mm-hmm. English Okay see you again in next midnight okay. okay ครับตอนนี้ปัญหาเราอย่างเดียวคือนี่ไงพี่ขุดตรงนี้ให้ไงเจ๊ก็ต้องแบบว่าไหนต้องพี่ขุดขึ้นไปข้างบนจนเจ๊ไม่หาเจอแล้วก็เจ๊กระโดดขึ้นตามมาเนี่ยเห็นป่ะกระโดดวางบล็อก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 กับเจ๊อ่ะเจ๊ขึ้นมาด้วยน้ำโอ้โหสามารถโอ้ยเนี่ยที่เด็กๆ เขาคอมเมนต์ว่าลิฟน้ำอย่างนี้ใช่ไหมขึ้นมาโอ้ยลูกผีอุ้ยซอรี่โชคดีเนี่ยเร็วๆๆๆออกซิเจนก๊อปใกล้หมดแล้วนะคุณมาอยู่ฝั่งโน้นมาอยู่ฝั่งโน้นอยู่ฝั่งโน้นอยู่ฝั่งโน้นแสงสว่างถึงแล้ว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 จะบอกนั้นไปเจอไอ้เนี่ยยินดินหญ้าด้านบนเลยถึงแล้วครับถึงแล้วถึงแล้วโอ้ถึงแล้วถึงแล้วคุณผู้ชมโอ้จะเราขึ้นมาเอาลิฟต์น้ำมาด้วยขึ้นมาแล้วออกซิเจนหมดไหมเนี่ยเกือบใกล้หมดแล้วเออ4 3 2โอ้โหโผล่ที่ไหนวะเนี่ยเอ้าลุงเฮ้ยอย่าตายนะมันจะตายลุงตายแล้วอย่าตายนะว้ายเจ๊ขึ้นมาโอ้ยเร็วๆๆๆที่ไหนเนี่ยที่ไหนวะเนี่ยโอ้ยเจ๊ทำอะไรตายแล้วเจ๊ก็ทำอะไรขอเก็บเห็ดก่อนนะของผมอยู่ไหนบ้างเนี่ยหาหน่อยไปหาเองแล้วกันนะของผมอยู่ไหนนั่นแหละแถวนั้นแหละนี่ผมต้องโดดลงไปเอาของวะเนี่ยหรอโอ้ยอยากจะร้องไห้เหรออยู่ไหนอะลุงพี่ยังไม่เห็นอะไอ้พระเจ้าช่วยกล้วยตากนาคแลนคุณแล้วเบลมันจะหมดแล้วแล้วลูกพี่อยู่ไหนอ่ะนี่นี่อยู่หลังคุณไงเป็ดน้อยก่อยใจ โอ้โหมันมีพวกแบบโอ้โหมีเราเจอวัวเจ้ใช่ไหมนะใช่ไหมนะวัวหรือม้าเราเจอม้าเจ้แล้วทำไงอ่ะเราทำใจสิเจ้ไม่อ่ะแล้วลุงพี่อยู่ไหนอ่ะเจ้ไม่เห็นน่ะคำแล้วนี่เตือนคุณต้องผมต้องทำเชือกฟางอ๋อเห็นแล้วเฮ้ยซอมบี้มาไม่ต้องกลัวมันไม่ทำอะไรหรอกโอ้มันปีนขึ้นเดี๋ยวนี้มันสไปเดอร์แล้วเหรอมันปีนขึ้นมีน้องคนนึงคอมเมนต์บอกว่าถ้าเราไม่ทำอะไรซอมบี้ก่อนนะตอนเช้าอ่ะมันก็จะไม่ทำหรอกจะบอกว่าถ้าเราทำอะไรใครอ่ะใครทำอะไรเราอ่ะเราก็อย่าไปทำเขาอ้าวอย่าไปทำเขาอ้าวเจ๊ฮะอยู่นี่เจ๊พัดเหรอเออเจ๊แพทลงไปเจ๊แพทลงไปตามมา follow me เราต้องเปิดอย่างนี้ดูไปเรื่อยๆนะฮะคุณถือดาบไว้นะครับคุณเจ๊ครับผมคุณต้องปกป้องผมทุกสารทิศด้านหน้า12นาฬิกาครับผมตายแล้วโอ้ยจะฟันเลยอ่ะอุ้ยตามมือ6นาฬิกาไปเลยลุง12นาฬิกาไปเลยลุงเดี๋ยวพี่จะปกป้องลุงเองเร็วๆตามผมมาไปสิอ้าวมันบลายทางผิดทางลบเท่าไหร่แซดลบ100เจอแล้วโอ้โอ้ my god วีกลับบ้านแล้วโอ้ run boy run เย่เปิดสวิตช์ละโอ้ยโอเคเอาของปิ้งเลยของปิ้งปิ้งเลยของปิ้งปิ้งเลยเก็บก่อนของปิ้งปิ้งอะไรเก็บก่อนเก็บได้เลยเก็บเลยเฮ้ยช่องเต็มหมดแล้วลุงช่องอะไรช่องเก็บของเหรออืมโอเคเดี๋ยวทำกล่องให้เพิ่มมันโอ้ยเกือบแล้วเนี่ยเกือบเลยเนี่ยเกือบแล้วเนี่ยขอโทษเขาไม่ได้ตั้งใจนะเฮ้ยผมไม่ได้ตั้งใจนะขอโทษโอ้อ้าวเฮ้ยกำเก็บเย่
เออตกลุงพีเหนื่อยไหมเล่นกับเจ๊ก๊อฟมันไม่รู้สิคุณผู้ชมเว้ยมันสุดจะทนแล้วโอ้ไปได้มาเยอะมาจากไหนเนี่ยฮะฮะก็เจ๊ก๊อฟเป็นตัวป่วนแต่เจ๊ก๊อฟก็มีเยอะนะโอ้ยได้มาจากไหนเนี่ยเยอะแยะเลยเนี่ยฮะไม่บอกคุณไปถลายถุงทานะไปใครมามีอีกเติมเลยเนี่ยเอาให้หมดเอาให้หมดได้จัดให้ลุงพีอยากได้อะไรบอกอยากกระโดดเหยียบปู่ดูดีเป็นไรเลยมันก็จะหลุดไงไปเอามาจากไหนมีกี่อันเนี่ยจริงๆเอาดีๆเจ็บไปสิพระเจ้าช่วยกล้วยตาก็เนี่ยโอเคทำเลยอุ้ยมีบันไดด้วยอ่ะลุงพีเพิ่งเห็นนะเนี่ยตั้งนานแล้วโอ้โหพระอาทิตย์พระอาทิตย์ขึ้นมาดิพึ่งพระอาทิตย์ขึ้นมาดิโอ้ยสวยจังมาโอ้ยมาเรามาส่องพระอาทิตย์กันนั่งแม่กดคอนโทรลนั่งคอนโทรลมีเหรอคอนโทรลสิคอนโทรลนั่นแหละมันนั่งแล้วเหรอมันยอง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 โอ้โหนี่มันก็โรแมนติกดีนะดูพระอาทิตย์ขึ้นแต่มันดูกับน้องนี่สิมันเซ็งเซ็งอ่ะโอเคคุณผู้ชมครับวันนี้ลุงพีผมต้องขอตัวลาไปก่อนนะฮะแล้วพบกันใหม่ในพาร์ทต่อไปนะครับกับเกม Confuse Minecraft นะครับวันนี้ลุงพีผมต้องขอตัวลาไปก่อนก่อนเจ๊ก๊อฟครับอย่าลืมนะฮะเล่นเกมให้มีประโยชน์หยิบประโยชน์มาจากเกมด้วยนะฮะแล้วก็อย่าลืมเชื่อฟังพ่อแม่นะครับบ๊ายบายครับ